형 이런 거 하면요 애들이 엄청 좋아해요. 아 아빠 멋있어요. 이렇게. 형 이세 궁금하잖아요. 궁금하지. 사랑으로 시작해서 자식으로 사는 거야. 영원이다 진짜. 멋진 말이네. 사랑. 정말 자식 때문에 산다. 애기 형 너무 예뻐요. 지금 이제 제 애기는 이제 8살, 5살인데 아, 제일 얼마 전에 이제 예쁘잖아. 초등학교 갔거든요. 매일 전화해 매일. 아빠 어디야? 어디야 왜 안 와? 아빠 지방이야. 근데 왜 안 오냐고. 그러면서 지방인데 왜 안 오냐. 너무 귀여워. 뭐 아까 형 뭐 슬럼프 얘기했었잖아요. 저는 이제 결혼하고 살짝 그런 게 왔었어요. 이제 일이 예전만큼은 많이 안 들어오더라고요. 아, 그죠 아무래도 배우도 남자 결국에는 배우도. 근데 얘들 보고 완전히 이제 또 막 하는 거야. 그럼. 예전보다 더 원동력이 열심히 되는 거지, 에너지가. 더 열심히 하는 아니 현장에서 책임감 때문에 더 열심히 하게 되더라니까. 거야. 그치. 우리 아직 경험을 못 해봐가지고 잘은 모르겠어요. 야 지호가 그때 소개팅 해줬다면서. 오. 뭐 소개팅이라는 것보다도 이제 그냥 인사 한번. 밥 한번 먹자. 그래서 밥을 이제 편안하게 이제 저게 자만추. 자연스러운 만남 추진. 밥을 이제 편안하게 그런 거 이제 있잖아요. 이제 해줬으면 다음 날 정도는 연락 한 번은 해줬어야 되는 거 아닌가. 오. 전화번호를 내가 안 여쭤본 것 같아. 아니, 근데. 아니, 한 번도 안 해주셨잖아요, 저. 아니 하려고 하면 네가 있었으니까. 알아서 잘 있었으니까. 지금 해줘? 진짜로? 없어. 좋아하는 스타일의 어떤 이성 형이 그 이상형을 다 만났잖아. 아 이미 다 만났네. 저는 뭐, 그래요. 일단은. 이상형? 뭐라 그러지? 아, 내 가족들이 그런 험한 걸 안 봤으면 좋겠어 하는 것도 있겠지만, 이 세상에 대한 느낌을 좀 아는 사람이었으면 좋겠다는 생각을 들어요. 이해해 줄 수. 이해해 줄 그럼 수. 그래도 저는 결혼을 하라고는 하지만 전 가끔 부러워요. 지금 내가 못 누리는 자유가 있거든 너한테. 근데 나이가 있어서 누리는 거 별로 없어 이제. 장난 아니다. 맞네 애들. 너무 오 경민 씨랑. 진식 씨. 응. 신혼. 다시 한번 축하드립니다. 아 사위랑 함께. 아니 근데 이세 계획은 아직 없어? 아유 제일 싫어해. 빨리 할아버지. 아유 저렇게 보면 저 꼰대 아니야 꼰대. 전 결혼도 안 해놓고. 선배요 선배 결혼 결혼 선배. 선배한테. 예. 해야 되는데 술 적당히 마셔 오빠 오늘. 이거 본격부터 먹자. 잠깐만요. 여기다 아빠가 벌써 데뷔한 지 40년 됐대. 맞아요. 40년 됐대. 근데 오늘 좀 여러 가지로 뜻깊은 날이야. 드라마도 얼마 전에 아 좋다. 잘 끝났고. 애들이 사랑의 꽈배기를 한 대도 안 빼놓고 하나도 안 빼고 다 봤다고? 네. 다 봤어요. 다 봤어. 대단하다. 근데 이제 꽈배기 끝났으니까 얘기하는 건데 바람난 그런 남편 역을 되게 잘했던 것 같아요. 아 불륜을 하는 그 역할이 난 너무 힘들었었어. 힘들었다. 정말 힘들어. 와. 하지만 항상 주변에 내가 항상 곁에서 봤던 뭐 지호도 있고 정진이도 있고. 집에 딸이 8살이라고요. 그럴 때는 너무 봉변당한다고 그러는 거야. 나는 그래서 아빠 이렇게 내가 그냥 오기는 뭐야? 조금 그래서 별건 아닌데 선물 준비했구나. 당연히 근데 이렇게 야 이거 되네. 감사패. 기념패를 만들었네. 나 닭살 돋았어 지금. 아빠의 40년 연기를 보면서 나도 꿈꾸고 많이 배웠어. 지금처럼 변함없이 대한민국 최고의 배우 윤다운으로 남아주세요. 어머. 남경민, 윤진식 드림. 저거는 거의 대상이나 진배 없는 아유. 상태예요 정말. 얼마나 마음이 예쁩니까. 그러니까. 야 이거 어떻게 이런 거 준비했어? 아유 이거 아주. 자, 야 나는 난 40주년이 된 것도 생각을 못했어 사실. 근데 40주년이 됐더라고 보니까 너무너무 고맙고 행복했던 그런 오늘이었습니다. 사랑한다. 정말 세상을 다 가진 느낌이거든요. 예.